వెల్కమ్ టు సిగ్మా ప్రాపర్టీస్. నమస్కారం అండి. ఈరోజు మనము సిగ్మా ప్రాపర్టీస్లో మనం ఒక 3 BHK అపార్ట్మెంట్ చూపించడం జరుగుతుంది. ఈ వీడియో పూర్తిగా చూసే ముందు మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, అలాగే గంట సింబల్ కొట్టండి. ఇది 3 BHK అపార్ట్మెంట్ అండి. ఫుల్లీ కబోర్డ్ వుడ్ వర్క్ మొత్తం ఉన్నదండి. హాల్ ఇది మనకు వచ్చేసేసి 1480 స్క్వేర్ ఫీట్ అండి. 1480 స్క్వేర్ ఫీట్. ఇది మనకి ఇది కార్ పార్కింగ్ వచ్చేసి డబల్ కార్ పార్కింగ్ అండి. ఇది డబల్ కార్ పార్కింగ్. ఇది వచ్చేసేసి మనకి సెకండ్ ఫ్లోర్లో ఉందండి. ఉప్పల్ డిపో ఎదురుగా అండి. ఉప్పల్ డిపో ఎదురుగా ఇది రోడ్ పక్క సైడ్లోనే ఉంటుంది. వెరీ నియర్ టు వరంగల్ హైవే, 100 మీటర్స్. కిచెన్ కూడా చూడండి, చాలా బాగుంది, స్పేషియస్గా ఉంది. కబోర్డ్ వర్క్ మొత్తం చేస్తున్నది. కిచెన్ చూడండి, చాలా బాగుంది. డబల్ కార్ పార్కింగ్ అండి. ఇది వచ్చేసేసి మనకి రేటు 80 lakhs చెప్తున్నారండి ఓనర్. దీంట్లో అన్డివైడెడ్ షేర్ కూడా 75 స్క్వేర్ యార్డ్స్ అబౌవ్ వస్తుందండి మనకి UDC. 2 బాల్కనీస్ అండి. టోటల్ 3 BHK ఫ్లాట్ అండి ఇది.